พี่น้องเกษตรกรฮู้บ่ครับว่าพี่น้องกำลังยืนอยู่บนแผ่นดินที่เต็มไปด้วยทองคำ ผมเปรียบเสมือนอาชีพการเกษตรของเฮานี่เป็นทองคำในอนาคต เป็นหยังผมคือว่าจั่งซั้น เพราะว่าฟังในผู้รู้ ฟังในคลิป ฟังจาก เอิ้นว่านักเศรษฐศาสตร์ นักลงทุนระดับโลก เพิ่นเว้าในคลิป เพิ่นเว้าในรายการต่างๆ ที่เฮาฟังมา ก็เห็นได้ว่าหลายท่านนี่วิเคราะห์ไว้ว่าอนาคตข้างหน้านี่ อาชีพการเกษตร อาชีพผลิตอาหารนี่ สิกลายเป็นอาชีพหลักของโลก สิเป็นอาชีพที่หลายประเทศกำลังแสวงหา ที่กำลังแย่งกันเพื่อสิมาลงทุน เพราะฉะนั้นผมเลยมีความเชื่อส่วนตัวว่านะครับ จากที่ฟังครูบาอาจารย์ จากที่ฟังผู้รู้หลายท่านที่เว้าในหลายคลิปที่ฟังมาว่า อนาคตนี่ เป็นหยังเพิ่นคือว่าเกษตรกรสิเปรียบเสมือนทองคำของโลก เป็นแผ่นดินที่เกษตรกรเฮ็ดงาน เฮ็ดการผลิตอาหารอยู่นี่ เป็นแผ่นดินที่กำลังสิเป็นทองคำหลักในอนาคต เป็นทองคำคือเปรียบเสมือนเป็นอาหารที่เป็นทองคำ ที่มีค่าดั่งทองคำนะครับ ที่เพิ่นว่าจั่งซั้นเพราะว่าเพิ่นบอกว่าโลกอนาคตนี่ เกษตรกร ซุมื้อนี้นะ เกษตรกรมันน้อยลงครับ เกษตรกรน้อยลง แต่ว่าคนในโลกเพิ่มขึ้น ความต้องการอาหารเพิ่มขึ้น สวนทางกับจำนวนเกษตรกรที่น้อยลงนะครับ เพราะฉะนั้นสถิติของ FAO นะ องค์การอาหารโลกบอกว่า เกษตรกรนี่ลดลง ลดลงทุกปีนะครับ หลายเปอร์เซ็นต์นะครับ เพราะฉะนั้นแล้วนี่ผมเชื่อว่าทิศทางของเกษตรกรพี่น้องไทยเฮานี่ ผมว่าให้ยึดอาชีพนี้ไว้ แล้วก็ยึดแผ่นดินนี้ไว้ อย่าฟ้าวขาย อย่าฟ้าวถิ่ม เพราะว่ามันสิมีมูลค่าสูงในอนาคต สูงหมายถึงมันผลิตอาหารได้ เฮ็ดให้หลายพื้นที่ ให้หลายประเทศนี่รอดวิกฤตจากอาหาร ประเทศใดที่ผลิตอาหารบ่ได้นี่ เขากำลังกระวนกระวายในการที่จะผลิตอาหาร เพราะประเทศเขาอาจจะมีอุตสาหกรรมหนัก อุตสาหกรรมรถ อุตสาหกรรมน้ำมัน แต่เขาเจ้าผลิตอาหารบ่ได้ เขากำลังแล่นหาหม่องผลิตอาหารเพื่อเลี้ยงพลเมืองเขา ตอนนี้ผู้นำหลายประเทศ เพิ่นเว้าสู่ฟังว่าผู้นำหลายประเทศกำลังยุ่งยากกับการ เอิ้นว่าสุมหัวกันว่าสิหาอาหารใสมากินมื้ออื่นเนาะ แต่ว่าประเทศเฮากลับมีอาหารที่เลี้ยงประชากรในโลกนี้ได้ เอิ้นว่าเป็นครัวของโลก เบิ่งจากสถิติการส่งออกหลายหม่อง เพราะแล้วผมเชื่อว่าจุดแข็งของประเทศไทยเรานี่ สิเฮ็ดให้เกษตรกรไทยในอนาคตนี่เป็น เอิ้นว่ามีค่าดั่งทองคำนะครับ ในอนาคตนะครับ ถึงซุมื้อนี้มันสิมีวิกฤต มีปัญหาหยังก็ซ่าง แต่ผมเชื่ออนาคตนี่ หลายประเทศสิแย่งแผ่นดิน สิแย่งเกษตรกร สิแย่งการผลิต ด้วยที่ว่าธุรกิจ หรือว่าสภาพ เอิ้นว่าสภาพของโลกที่เอาการลงทุน เอาการลงทุนที่มันเป็นมายาคตินะ ที่มันเป็นหุ้น เป็น เอิ้นว่าเป็นกระดาษ เป็นทองคำ เป็นเงิน อิหยังก็ซ่างที่มันกินบ่ได้นะ เขากำลังสิล่มสลายครับ เพราะกำลังสิล่มสลายนี่ หลายประเทศส่องอนาคตออก ก็เลยต้องมาแล่นหาประเทศที่ผลิตอาหารได้ เพื่อจะลงทุน เพื่อจะสร้างอาหารเลี้ยงพลเมืองเขา เพราะเขามองทะลุออกแล้วในอนาคตว่าโลกสิผลิตอาหารบ่พอกินนะครับ ประเทศที่มีทุนมหาศาลกำลังลงทุนเกี่ยวกับการผลิตอาหาร แล้วก็ไปซื้อดิน ซื้อลิขสิทธิ์ในการผลิตอาหารในหลายประเทศ โดยเฉพาะประเทศไทยก็มีหลายประเทศมาลงทุนเรื่องอาหารเพื่อผลิตส่งกลับไปบ้านเขานะครับ เพราะฉะนั้นแล้วของเฮานี่โชคดีที่สุด เป็นประเทศที่ผลิตอาหารได้ แล้วก็มี เอิ้นว่ามีสัดส่วนแผ่นดินเกิน 30-40 เปอร์เซ็นต์ที่เป็นบ่องผลิตอาหาร ซึ่งหลายประเทศบ่มี จุดแข็งของประเทศเฮาคือผลิตอาหารเลี้ยงคนทั้งโลกได้ เลี้ยงคนส่วนหนึ่งของโลกได้ เพราะฉะนั้นแล้วผมเชื่อว่าเกษตรกรเฮา เกษตรกรรายน้อยรายใหญ่ทั้งหลายที่มีแผ่นดินที่มีหม่องผลิตอาหารอยู่ ให้รักษาไว้ ถึงแม้นรุ่นลูกรุ่นหลานเฮาสิบ่สนใจการผลิตการเฮ็ดเกษตรก็ซ่าง แต่ผมเชื่อว่ามื้อหนึ่งเขาสิเห็นคุณค่านะ เขาสิเห็นคุณค่าของการผลิตว่ามันมีความสำคัญต่อสังคม ต่อประเทศ แล้วก็ต่อโลกนี้ด้วยซ้ำ เพราะหลายประเทศเขากำลังแล่นหาหม่องผลิต แล่นหาดินผลิตการเกษตร ประเทศเฮามีดินผลิตการเกษตร ผลิตอาหารล้นเหลือเฟือนะครับ เพราะฉะนั้นแล้วผมเชื่อว่าดินมันสิเป็นทองคำในอนาคต ผลิตอาหารจนเฮ็ดให้เกษตรกรชาติมีฐานะที่ดีได้ในอนาคตนะครับ เพราะฉะนั้นแล้วผมเชื่อว่าคลิปนี้ที่ซ่อยพี่น้องนี่ ซ่อยกันรักษาแผ่นดินทางการเกษตรไว้ ขอบคุณหลายๆ ที่ติดตามคลิปนี้ครับ